讓我看到天使天曲。仇敵的攻擊，我要更堅定信靠你。你是我力量，你是我永遠的拯救。你的右手施展能力，顯出榮耀。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。開我的眼睛，讓我看到天使天軍，仇敵的攻擊，我要更堅定信靠你。你是我力量，你是我永遠的拯救。你的右手施展能力，顯出榮耀。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許永遠不放棄。只要有你在我左右，我必不懼怕。神啊，誰能像你，至聖至榮，可頌可畏，施行奇事。誰能控告？誰能抵擋？我是神所揀選的，我是神所揀選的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 。只要有你在我左右，我必不懼怕。靠著你的聖靈，你的應許我永遠不放棄。只要有 Shalom，大自家好。Shalom，大自家好，弟兄姊妹。呀，𠊎相信祝福，上帝祝福自家，阿們。呀，因為自家今下落到第三隻月了，自家無祈禱，因為有上帝牽帶，阿們。阿們，屋下个好無？來，請啊，你來，自家企䟘起來，自家拍手分耶穌上帝。哈利路亞！來，齊齊拍手分耶穌上帝。今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。在主耶穌裡，在主耶穌裡，齊家來歡喜，來歡喜。在主耶穌裡，在主耶穌裡，來歡喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜。哦，主耶穌上帝。今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。今日日子，今日个日子，上帝分个日子，齊家來臨，來歡喜。在主耶穌裡，在主耶穌裡，齊家來歡喜，來歡喜。在主耶穌裡，在主耶穌裡，齊家來歡喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，來歡喜，來歡喜在耶穌裡，齊家來歡喜，齊家歡歡喜喜，來歡喜，來歡喜在耶穌裡，今下來歡喜，齊家歡歡喜喜，今下來歡喜，今下來歡喜，今下來歡喜，齊家歡歡喜喜。哦，主耶穌上帝，𠊎兜儕恁歡喜，感謝你，主耶穌上帝，哈利路亞，哈利路亞，哈利路亞。來，講你弟兄姊妹聽，正手左手，面前背後講佢聽。主耶穌恁愛你。哈利路亞，相信無？相信來拍手，用主耶穌上帝。哈利路亞。來，每日日子，自家來敬拜主啊。 阿們。 真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一、拜二、拜三、拜四、拜五、拜六，一隻禮拜真真好，來信耶穌真真好。主耶穌，感謝你，主耶穌，你就同𠊎兜儕來同在。𠊎兜儕恁需要你，主耶穌。𠊎兜儕恁希望你，主耶穌，因為你能夠解救，因為你能夠解救。感謝你，感謝你，哈利路亞，主耶穌。𠊎兜儕來喊你。主耶穌，𠊎愛你，真心真意毋會改，係無你在𠊎个生命中，𠊎个日子仰般過？主耶穌，𠊎愛你，真心真意毋會改，每日渴慕佮你來做伴，心裡只有耶穌你自家。主耶穌係𠊎苦難中个避難所，𠊎个腳步佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。主耶穌，主耶穌，𠊎愛你，真心真意毋會改，每日渴慕，係無你在𠊎个生命中，𠊎个日子仰般過？主耶穌，𠊎愛你，真心真意毋會改，每日渴慕，每日渴慕，佮你來做伴，心裡只有耶穌你自家。主耶穌係𠊎苦難中个避難所，𠊎个腳步佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。主耶穌係𠊎苦難中个避難所，𠊎个腳步佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。主耶穌，苦難中个避難所，𠊎个腳步佢會保佑看顧。主耶穌，耶穌係𠊎苦難中个避難所。會保佑看顧。主耶穌，主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途。主耶穌，主耶穌係𠊎苦難中个避難所，𠊎个腳步，佢會保佑看顧。主耶穌係𠊎苦難中个避難所，佢會牽帶𠊎面前个路途，佢會牽帶𠊎面前个路途，佢會牽帶𠊎面前个路途。哦，主耶穌上帝，感謝你，主耶穌上帝，你有牽帶𠊎兜儕，牽帶𠊎兜儕个路途，𠊎兜儕恁感恩對你，主耶穌。哈利路亞！哦，上帝，上帝！感謝你，主耶穌！感謝你，主耶穌上帝！哈利路哈利路亞，哈利路亞，感謝你，主耶穌，哈利路亞。一切个感恩，一切个榮耀送分主耶穌，今當晝𠊎上帝，𠊎兜有渴慕个心來到你个面前，𠊎兜上帝，𠊎兜曉得到最好个恩典，主个最好个恩典充滿到𠊎兜儕个心中。𠊎相信𠊎兜社會裡行動个有強壯个力，都係從主耶穌个來个。感謝你聖靈有同𠊎兜儕同在，感謝你聖靈有保佑𠊎兜儕，感謝你聖靈有照顧𠊎兜儕，𠊎兜儕相信𠊎兜儕有得勝个路好得。感謝你，主，無形薄弱不斷个，在耶穌基督得到強壯，在耶穌基督得到健康。感謝你个恩典，感謝你个福氣。今當晝哪，主，𠊎兜好好个心，好好个耳空，來接你个話，接到你个話，𠊎兜得到你个福氣，得到你好个恩典。在耶穌基督个名，你來膏抹𠊎个僕人傳你个話，膏抹每隻你个細人，在這裡个位所也好，在各儕各儕个屋下也好，來聽上帝个話語，聽你个福音，得到你个恩典，得到你个豐富，得到你个健康，得到你最好个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家相信，自家齊齊來講，阿門。阿門，阿門，阿門。上帝祝福大自家，拍手響響分上帝。呀，吂知坐這時，講若正手左手聽，講若背後聽，上帝恁惜自家。請坐。大平安。阿門。𠊎相信平安呀，自家呀，自家有得到好个福氣，從主耶穌个來个。自家一隻月一隻月，真上帝牽帶自家過這下落到第三隻月了，無試著kan？兩隻月過忒了哦，這年啊。𠊎相信兩隻月過忒，這年落第三隻月，自家个真心對上帝，自家个信心對上帝一定愛增加，阿門。一定愛前進，阿門。毋好退步啊！愛前進，越來愛越強，越來愛越堅強，阿門。因為上帝恁惜自家，因為上帝毋識放忒自家，上帝請出，上帝寫出，在這兜聖經肚恁多好好个分自家得，阿門。佢請出佢應許个，恁多愛分自家个細伙做个子女儕得，啊，儕自家个信心會有，阿門。在約書亞福音啊，21:45節，約書亞21:45，約書亞21:45，佢个翻譯就係恁樣講到：Dari segala yang baik，攏總好个，從攏總好个啊，yang dijanjikan Tuhan kepada kaum Israel，上帝請出分自家，自家在屬靈裡面，自家就係以色列呀，自家在屬靈裡面，自家表示到以色列呀。Tidak ada yang tidak dipenuhi, semua dipenuhi。無一樣無上帝無講出，無分自家个，攏總佢請出在這聖經肚寫个，佢愛分自家，阿門。自家定著用信心相信，毋好弱，自家曉得到上帝請出个啊。在以賽亞書55:11節，Yesaya 55 ayat 11都仰般講到。Yesaya 55 ayat 11，佢个經書仰般講到：Demikianlah firman-Ku yang keluar dari mulut-Ku。這上帝講，𠊎个話語從𠊎嘴裡講出來，聽仰般𠊎个話語從𠊎嘴裡講出來講啊，Ia tidak akan kembali ke-Ku dengan sia-sia。𠊎个話語講出去，無有浪費倒光轉个。阿門。上帝个話語講出去，無有浪費倒光轉个，berarti攏總佢講出來有做个，阿門。有發生个，阿門。有成个，阿門。哈利路亞呀！接下去，接下去就仰个，tetapi ia akan melaksanakan apa yang Kukehendaki。佢講出个，佢tetap有做，上帝合意个。阿門。上帝講出上帝合意个，tetap有做。自家看加个接下去，dan akan berhasil，成功啊，得力啦，dalam apa yang Kusuruh kepadanya。佢話語講出來，tetap有成功，有利息呀。看加个，Ayub 42第2章。Ayub 42第2章。Aku tahu，𠊎知，bahwa engkau sanggup，這Ayub講个啊，Ayub頂到往擺，頂到恁多問題之時，aku tahu講，bahwa engkau，這engkau就講个上帝，sanggup melakukan segala sesuatu。這Ayub講，𠊎知你上帝能做攏總一切，dan tidak ada rencanamu yang gagal。無有一個你鋪排个會失敗个，攏總成功，攏總成功，無有失敗。阿門。講若隔壁知上帝鋪排个，無有失敗个。阿門。哈利路亞。自家這來上帝講出來，上帝請出攏總有做个哈。係麼个東西？啊，𠊎肚裡底就係有好多个上帝請出，在這兜聖經肚裡底，主个聖經肚裡寫出个，Ibrani 13第5，希伯來書13第5節。今日看恁多福音呀，因為上帝請出所有你寫出个自家來看。Ibrani 13第5節，仰講到？Karena Allah berfirman，因為上帝講話。阿門。講个，因為上帝講話。Aku sekali-kali tidak membiarkan engkau。上帝無一輪會放忒自家。上帝無一輪會放忒𠊎講。上帝無一輪會放忒𠊎。呀，接下去，sekali-kali membiarkan engkau, dan aku sekali-kali tidak meninggalkan engkau。無放忒𠊎，毋會無睬𠊎。上帝tetap有睬自家，有看顧每隻自家，有照顧每隻自家。佢毋識放忒自家單儕，自家這社會裡歇到，有問題，有麼个生事，有痛苦，上帝毋識放忒自家，阿門。上帝有佮自家同在，阿門。係儕相信儕拍手分主耶穌。啊，這佢請出來哈，佢請出分自家，佢毋識放忒自家，毋識會無睬自家。啊，你也看該一个約翰福音14第16，Yohanes 14第16。這个福音仰寫到？這耶穌講个話，Aku minta kepada Bapa，𠊎佮天父討，dan Ia akan memberikan kepadamu seorang penolong yang lain。佢會分你一隻幫助人，樣啊，supaya Ia menyertai engkau selama-lamanya。使到佢曉佮自家同在，永久永久佮自家同在。呀，上帝佮天父討，分自家一隻救恩人，佮自家同在永久永久个。阿門。相信儕拍手分上帝。啊，這上帝寫出來啊，還有佢寫出來，你看恁多𠊎讀好多个聖經，2 Tesalonika，2 Tesalonika 3 ayat 3。你看佢翻譯寫出，2 Tesalonika 3 ayat 3。Tetapi Tuhan adalah setia，上帝真係忠心，上帝都係忠心。上帝setia，上帝忠心。你講一隔壁人，你正無麼忠心。啊？但係上帝忠心，阿門。上帝毋識講無忠心个，啊？這自家上有問題，自家毋夠忠心，毋夠對上帝啊。上下兩公婆會毋夠忠心了，阿門。係上帝都一定忠心，阿門。哈利路亞！啊，過了佢開講麼个？Ia akan menguatkan hatimu dan memelihara kamu terhadap yang jahat。上帝忠心搣若心強壯，過了上帝照顧你，對於一切壞个會來到若个生活中。阿門。上帝忠心，一定佢保佑你，佢佮你保佑，有壞个，佢忠心佮你照顧你，看顧你。有壞个來到若个生活中，佢忠心看顧你，分你力量，分你強个心情。阿門。好來對付。哈利路亞！啊，還有上帝講麼个？你看啊，還有佢講，𠊎都係最好个牧者，這在Mazmur 23，𠊎最好个牧者，毋會少欠，呀？啊，相信上帝牧者上毋會少欠。還有啊，𠊎都無講佢个經節啦，透過佢个鞭傷，自家發病得到好忒。阿門。啊，佢寫出聖經肚啊，還有講麼个？透過佢个寶血，自家得救，自家个罪定赦免。阿門。啊，這上帝講出這聖經肚裡底，啊，你个都愛看自家，在Ulangan 20第4。Ulangan 20第4，仰般講到，sebab Tuhan Allahmu，因為到若个上帝，Dialah yang berjalan menyertai kamu untuk berperang bagimu melawan musuhmu。佢佮你同在對若个敵人，在若个面前佢排頭，佢毋係排背後。阿門。上帝排頭在你面前，你對付若个敵人，對付若个敵人，對付若个病痛，對付若个傳染病痛，在若个面前佢徛頭，對付若个一切个痛苦，佢排頭佮你對付。阿門。哈利路亞。所以自家毋使分這驚个控制到。阿門。自家相信上帝排頭，佮自家同在，佮有對戰啊。Dengan maksud memberikan kemenangan kepadamu，但係佢派頭，佮你派頭對戰一切，你兜若个敵人啊，若个問題啊，若个痛苦啊，佢个意思啊，都係愛帶你去得勝个路。佢愛分你贏个路，愛分你得勝个路，相信煞拍手分主耶穌。哈利路亞！啊，佢个聖經唱出強毋強，兄弟姊妹？屋下，在屋下聽到強無？上帝唱出來，強。阿門。還有一個，2 Korintus 2:14a，2哥林多，下哥林多2:14。Tetapi syukur bagi Allah，感恩佮上帝，但係自家愛感恩佮上帝，在耶穌基督个裡面，yang di dalam Kristus selalu membawa kami di jalan kemenangan。啊，這有个話講，selalu，時常，在耶穌基督个方面啊，自家上帝啊，在耶穌基督啊，自家上帝啊，自家个上帝在耶穌基督啊，時常帶自家去得勝个路。Berarti佢無帶自家去輸个路，佢帶自家贏个路，時常都贏个，無有輸个。阿門。哈利路亞！這上帝唱出自家，在經書裡寫到，還有恁多，𠊎無寫出來，𠊎無講到恁多，係講到手來講，你坐這三日三夜聽毋著。阿門。這裡𠊎講一件段，分自家好知，上帝唱出恁多好个分自家，佢唱出个分自家个毋識失敗，攏總佢唱出个有做个，毋識講無做个。啊，這下靠若个信心，靠若个信心。阿門。哈利路亞！還有恁多無寫在聖經肚个好過多，因為係寫出來聖經肚，這个經書講全世界寫毋著上帝个唱出个。阿門。哈利路亞！因為上帝个唱出佢愛惜自家，佢愛分自家得勝个路，十分多个。上帝毋識無忠心對自家，佢tetap忠心對自家，佢帶自家去得勝个路，有苦衷佢帶自家去贏个路，佢無分自家失敗个路。阿門。哈利路亞！啊，無可能恁多人講，嘿，你啊，你兜淨講上帝無失敗个路，上帝个唱出个sama有做个，無定著你啊，你兜聽下，別隻屋下聽下，哎，把片，𠊎會毋識得到。現在會有人講，你講恁多恁強，𠊎會毋識試到，𠊎會毋識經過到，𠊎會毋識試到，得到上帝講出唱出个。你兜𠊎都會講自家都啥知啊，但係自家會無得到上帝个答應，但係自家無得到上帝唱出个，但係上，這話語講到恁強無失敗，攏總有做，但係𠊎會毋識得到。講若隔壁聽个，知知係啥樣講。阿門。哈利路亞。屋下个，𠊎知知係啥樣个哈？屋下个，也會有樣講啊。啊，自家看啊，吂知佢个話語啊，仰人講到个事，你試看啊。詩篇記，Mazmur 25:14。詩篇記25:14節，哈哈，Mazmur 25:14節，ya，啊，Mazmur，啊，看到kan？佢个話語仰講，Tuhan bergaul karib dengan orang yang takut akan Dia. Perjanjian-Nya，這个唱出个哈，diberitahukan-Nya，講分來儕知，講分佢儕知，佢兜儕係儕，啊，這个頭頭這个話語講，yang bergaul karib，bergaul karib講麼个？佮上帝親密个人，近前上帝个人，毋識放忒上帝个人，上帝唱出攏總好个，佢分你。阿門。這下知kan，但係𠊎會無得到，但係上帝个好意𠊎無得到，上帝唱出𠊎無得到，這下憑講出𠊎但係毋識得到，吂知佢在聖經講佢聽，愛分來儕樣好得到，愛有佮上帝親密个人，愛依靠上帝个人，佮上帝共下个人，毋識放忒上帝个人，近前上帝个人，親密佮上帝个人，正曉得到。阿門。哈利路亞。照這个聖經仰講啦，啊，吂知个聖經講出這个知，自家吂知愛時常愛親密佮上帝，仰般人親密，自家愛時常愛有讚美上帝，時常心中裡毋好放忒上帝，時常心中裡愛有上帝，毋好毋記得上帝。有好日也愛記得上帝，得到毋好也愛記得上帝，毋好自家試著一下得到毋好生事，對應到自家心肝毋愛个，自家毋記得上帝，無親密佮佢。阿門。愛親密佮上帝，自家得到上帝攏總清楚，提前早早个講出，攏總好好个，攏總強強个恩典，攏總好好个，你壞忒透過佢个鞭傷得到好，若个頭路毋好得到好，攏總有在這兜聖經肚裡寫到，吂知愛佮佢親密，愛佮近前佮佢，愛依靠佮佢，正曉得到。阿門。哈利路亞！拍手分上帝。哈利路亞！仰般人啊，愛時常愛佮上帝親密个上帝个人自家得到，時常愛有敬重上帝个人。你知這个聖經講takut，takut來講自家毋係講驚，毋係講驚，takut，其實自家愛敬重上帝。阿門。哈利路亞！哎，你會用點落下，有行。講你聽無樣啊？等下點下。這上下依靠，這係毋好搞。啊，有行个啦。OK。啊，感謝主。感謝主，自家拍手分上帝。啊，愛仰般人个人正曉得到，愛自家在這生活中裡歇到，自家在歇到還有生命當中，自家愛順服上帝个話語，自家生到愛照上帝个話語行，自家愛順服佢个話語，自家正曉得到。哎，兄弟姊妹，你乜知啊，阿叔、阿姐、阿哥，屋下也好，過路邊个，呀，阿叔、阿哥、阿伯，啊，但係愛順服，你出社會，若社會吂聽，若个鐳乜無恁順服分佢，係無呢？啊？哈哈，makanya你講啊，自家愛順服上帝，愛聽佢話語行，照佢个話去行，照佢个話去做，自家正得到佢个福氣。自家做阿爸阿姆有恁樣个，社會係點樣吂聽，毋順服，𠊎試著無可能你兜一兩百條你做頭路啊。係無呢？係kan？愛社會順服，順服，得人惜，得人惜，聽講，聽講，𠊎試著，自家無恁多鐳，會賣身家分佢去做啊。係無呢？對嗎？對kan？啊，上帝有个愛自家順服，照佢个命令，照佢个聖經行，順服佢个命令，愛去牽帶自家，自家一定得到佢个福氣。毋單淨愛仰般个順服上帝，哦，看毋到你順服上帝，先順服係啥？兩公婆自家愛先順服，呀，愛順服若个領袖，領袖係啥？若个pemimpin。若个係咪？啊，若个，啊，你兜來講，pemimpin係領袖，若个牧師，愛順服，正看得到，係無呢？你看到人毋順服，仰般人講順服上帝？係無呢？順服看得到个先順服，係無呢？啊，對毋對？你看到人無順服，你講人恁順服上帝，哎，𠊎無看到誒。你也係看到誒，𠊎看到你毋順服，還點都愛翹，愛拗翹，拗翹，係無呢？啊，你家你教A，你都講B，你教C，你都講一，啊，个正恁難，係無呢？啊，愛順服，一定上帝請出好好个，曉道出顯出分自家个生活中。阿門。哈利路亞！啊，今當晝𠊎愛講有兩三件上帝請出來，提前恁多件啊！今當晝𠊎愛講兩三件，仰般人自家親密佮上帝，自家曉得到上帝請出个樣个分自家最好个。詩篇記46第1。Mazmur 46 ayat 2, ya, ayat 2。詩篇記46第2節。Allah itu bagi kita tempat perlindungan。上帝對於自家都係保佑个位所。頭先个歌講咩？避難所个位所，ya, perlindungan kita ya。啊，過了，dan kekuatan，kekuatan kita，自家个力量。啊，過了，你咪sebagai penolong dalam kesesakan，sangat terbukti。佢救自家，救自家苦難之時，佢救自家十分現實，佢講。也你經當中愛講有三個在這裡，在這裡46个，詩篇記46第2節，你个經節你記嘛出？自家避難所个位所，保佑自家，上帝啊。第二來講，都係上帝自家个力量。第三來講，上帝自家个救恩呀，自家个救主，十分有做，佢幫助自家，十分做呀。從這个經節第三个自家看啊。𠊎相信，自家世界裡歇到每一人都係恁希望愛有个保佑，呀，愛有个力量，愛有个人曉tolong自家个。恁多人啊，希望麼个？保佑自家个生活中，佢个錢財，佢个家產，哇，佢有佢知道，啊，恁興了，恁穩了，吂知吂講過穩，係無呢？啊，這下有麼个小小个病，你恁多鐳都保佑你毋到。有小小个，這个係麼傳染病，你乜知這傳染病，係𠊎乜講佢小，定自家細細本來也去請到自家，係無呢？啊，自家M這嘴啊，去請到自家，毋，自家恁小病，毋好來驚，兄弟姊妹，樣最重要，自家M嘴來，洗手來，自家洗手，佢無忒啊，佢請到自家。係無呢？啊，makanya毋好驚，哈利路亞呀！啊，樣般呢過了啊，𠊎相信啊，自家世間裡个希望，這強壯強壯个，這壁山壁山个，保佑自家毋係永久个。但係𠊎相信，自家係依靠自家个上帝，佢都係分自家永久个保佑，永久个幫助自家，永久个力量，佢能夠分自家。Makanya世間裡个攏總暫時个，無一个永久好希望个。阿門，同意kan？啊，同意啊！啊，這樣个都係講到第一个，都係上帝，就係自家个親密之時，自家得到佢个保佑啊！這个保佑，你得有兩天，這个保佑在自家底肚个。啥物𠊎會講保佑在自家底肚个？因為在1約翰福音第4第4節，恁樣人講到。自家个保佑，因為自家心中裡底个靈大過這社會裡个靈呀。你看啊，在1約翰福音第4樣講，kamu berasal dari Allah，自家從上帝个來个，anak-anakku ya, dan kamu telah mengalahkan nabi-nabi palsu，你已經打輸了所有假个先知，sebab roh yang ada di dalam kamu，自家底肚裡个靈lebih besar daripada roh yang ada di dalam dunia。自家底肚裡个靈大過這所有這世間裡个邪靈啊！但係自家个靈會過大呢？因為主耶穌个靈有在裡肚，聖靈有在自家心中裡底。阿門。聖靈在自家心中肚裡歇，大過這一切世間裡个邪靈。Makanya有麼个自家毋使驚，因為有最大个靈力保佑自家。阿門。Makanya自家過暗摸角个路，過啊不得个路，毋好驚，有最大个靈佮自家共下。阿門。但係時常人家驚kan，makanya自家愛知這个真理，自家知自家有最大个靈力都保佑自家，自家就毋使驚了。阿門。哈利路亞。有一个故事，人家講，人家過一个暗中暗中个路，突然間突然間有山山樣个路，jadi佢看到該有个恁光个，嗶一下，恁啊，過了有个樣人濛濛，有个人樣人毛長長排排，jadi這個牧師騎車騎人過，講佢个車踏無咪有行驚到，驚到無，佢錄到佢唱歌，唱該條歌，毋捌你講个，毋記得哩，吂知佢歌唱啥啦，佢講，在耶穌基督自家兄弟樣。該係唱分該鬼聽，唱分該邪靈聽，在耶穌基督自家兄弟，該鬼還走忒。佢聽講麼个？我自家兄弟乜走了，莫搞佢講。吂知佢聽講耶穌个名，佢神驚了，阿門。哈利路亞。哈利路亞。Makanya自家裡肚个靈大過一切个邪靈，毋使驚，拍手分耶穌。哈利路亞！啊，無你驚kan攏總你會驚，但係自家驚之時，自家會知無被控制，因為自家會知自家裡肚有最大个靈，聖靈有佮自家裡同在。阿門。哈利路亞！啊，會發到病，毋使驚，大聲个唱出个話語分自家，透過佢个鞭傷，自家个病好，自家个身體得健康。佢帶自家去得勝个路，帶自家去贏个路。阿門。哈利路亞！Makanya rasa分明，今當就講你聽rasa分明，啊，分明拍手分上帝啊！啊，還有一个保佑，上帝自家个保佑，上帝自家避難所，從外來个，係從內肚裡个，都係聖靈最大个力，你係外來个啊！你看啊，外來个保佑自家會得，只要看一个聖經，Mazmur 34第7節。第8節。Mazmur 34第8節。詩篇記34第8節，Malaikat Tuhan berkemah di sekeliling orang-orang yang takut akan Dia, lalu meluputkan mereka. Wow，這都十分強个話語，十分祝福自家个話語。這上帝个天使，這大使頭，malaikat Tuhan，這係大使頭，這係Tuhan，這係大使頭，或者上帝个自家，佢四周會保護自家。但係自家一相信上帝之時，上帝也有派有先知保佑自家。阿門。有个經節在佢聖經裡底，自家信上帝个人，上帝派有這个malaikat來佮自家同在，佮共下行，保佑自家，照顧自家。阿門。哈利路亞。啊，這个聖經嘛講出麼个？Sekeliling orang yang takut akan Dia，自家愛敬重佢，愛有順服上帝个人，正得到仰个恩典。阿門。哈利路亞！啊，lalu meluputkan mereka，meluputkan，佮你撇走，佮你滅走，所有危險个生事，愛自家過車，也袂有車面前煞等來，佢佮你撇走。阿門。袂有自家會跌跌个，看到个路上仰會跌个，佢佮你撇走。阿門。啊，這meluputkan安到。𠊎講兄弟姊妹知，𠊎也有一个見證，𠊎記得到，上擺𠊎兜儕開車去坤甸，這運到面前來个車，四五趟，煞等來，𠊎離去个車，𠊎去坤甸个車，也係煞等去，恁樣个一趟車樣過車，佢運煞過車，該車四五趟樣過，就算佢盡難尖很落，無路過，佢不驚，佢車就樣飛來飛去，佢想飛落該煞就飛落山角，跌落無啦。啊，佢想飛哩煞就分車撞到，無，𠊎兜儕哩車隊，哇，𠊎兜儕車隊哩也不驚一下，但係𠊎兜儕相信，𠊎兜儕有上帝保佑，𠊎相信自家有上帝个賜福，上帝有派佢个malaikat照顧自家，吂知無久，該滴車正啊，哩滴到大門幾多遠，300米得樣人，莫下个車行通樣連環个，佢就langsung入位，分佢車樣尖下落，𠊎兜儕就七七個。這就安到上帝meluputkan，上帝佮自家撇走這个危險處。阿門。拍手分上帝。Makanya上帝自家个避難所，有內肚裡底个保佑，有外背裡底个保佑。阿門。哈利路亞！外背裡底保佑，十分多，這時間恁短，𠊎講毋透。阿門。哈利路亞！𠊎講有幾段分自家知，對自家頭分明，外背个保佑，上帝有照顧自家。Makanya，你兜儕後生人還有聽這个經節經當久个，你無知道上帝有保佑你，你盡猛煞車哦，上帝有保佑哦，該malaikat會佮你閃死啊！阿門。閃下來，閃下去，閃下來，閃下去啊！毋好講笑，阿門。哈利路亞！啊，無知道有保佑，有外背个保佑，有上帝照顧，自家照煞照行，無樣个，乜个路，自家愛有真聰明智慧。阿門。哈利路亞！哈利路亞呀！啊，第二來講，有麼个？就係kekuatan yang baru，有新个力量啊！新个力量啊！自家但係自家需要新个力量。在馬太福音11:28節，上帝个話語都讓人講到了呀。Marilah kepadaku，來𠊎這佢講，請你兜來，耶穌一命令你兜儕來呀，但係來，攏總semua yang letih lesu dan berbeban berat，攏總薄弱渴个，過了有麼个重擔个，這beban berat係毋係講你無心重啊，愛讀真真啊，這毋係badan berat啊，呀，你有重擔个苦衷个呀。啊，過了佢講麼个？Aku memberikan kelegaan kepadamu，攏總你需要苦个，攏總你渴个，攏總你弱个，攏總你需要無信心个。上帝耶穌基督講，你來𠊎這，𠊎分你開懷，麼意思講，𠊎佮你同在，𠊎開路分你，𠊎分你力量，𠊎分你精神，這个意思就係恁樣，阿門。哈利路亞！這个聖經就請自家來，你薄弱个，你腳个，你煩个，來𠊎這，上帝講，佢開路分自家呀。啊，過了這个聖經Yesaya 40:29。以賽亞書40:29，啊，仰般講到？Dia memberi kekuatan kepada yang lelah。啊，幾多得人念个經節，你看上帝个話，提醒薄弱攏總來，上帝佮你解決，佢講啊，分你看擺啊。這Yesaya這裡講到，Dia memberi kekuatan kepada yang lelah，分你兜儕渴个、弱个，分你力量。阿門。分你強个力。過了接下講 dan menambahkan semangat kepada yang tidak berdaya，你就無辦法个，無變个啊，佢分你精神，分你力量，拍手分耶穌。阿門。你啊，你老人啊，慣老啊，只有你渴，只有無精神啊，愛來聖堂只有無麼有行啊，來上帝个面前，佢分你精神，分你力量。哈利路亞，哈利路亞。Makanya，這老老阿姨，也有老過𠊎講聽，𠊎有精神，𠊎有力量，𠊎強。阿門。哈利路亞。你莫講，哎喲，𠊎渴哦，𠊎弱哦，無啊，這就背都無自家个嘴裡出啦，自家弱，只係講𠊎真正个得上帝个力量。阿門。哈利路亞。哈利路亞啊！過了麼个，佢分自家你看啊，行下第31節啊，這以賽亞書，Yesaya 40:31節啊。Tetapi orang-orang yang menanti-nantikan Tuhan mendapatkan kekuatan baru。依靠上帝个人啊，等點點等上帝个人啊，親密佮上帝个人啊，依靠上帝个人啊，得過新个力量。阿門。哈利路亞。𠊎毋知今晡日你兜儕兄弟姊妹，麼个搣你弱，麼个搣你無精神，麼个痛苦搣你，佢又無辦法。𠊎愛講兄弟姊妹聽，依靠上帝，佮上帝親密，佢分你新个精神，分你新个力量，分你能夠曉對付一切了。你一定佢帶你去得勝个路。阿門。哈利路亞。啊，佢分你新个精神，得到个講自家像這个鷹鳥樣，能夠飛上高高。阿門。哈利路亞。哇，這像這鷹鳥飛上上，你兜儕乜知這鷹鳥一下飛來講，其實毋係無風了，越大風佢越飛越高。麼个意思？越有生死，佢越飛高高。自家就像這鷹鳥，越生死來，越問題來，越痛苦來，自家依靠上帝个人，自家飛上這个生死，飛上自家个痛苦。麼个意思呢？自家贏過一切這个痛苦，贏過一切這个痛心。阿門。因為麼个呢？因為自家有親密佮上帝，自家有依靠上帝个人，自家得到新个力量，自家得到新个精神。阿門。上帝个話無失敗，係先自家講開頭間，無失敗个，攏總有做个。啊，所以自家愛真真个信心來對付佢，因為自家个力量都係從上帝个來个，從耶穌基督來个力量，正係永久个力量。自家人个力量有限制，自家能夠徛50个咯，60个咯，還能夠徛，70个咯，還能夠徛，100个咯，無講過你本事徛。或者自家人个力量有限制，上帝个力量無限制。阿門。哈利路亞！拍手分主耶穌呀！啊，兄弟姊妹，係無呢？𠊎愛講兄弟姊妹聽啊，你用个HP啊，handphone啊，用久个弱係會臭無？係無？啊，自家愛仰般呢？愛紮緊，紮夠緪，你正有100%佢正緪，正曉有力个多，正曉開，係無呢？自家个人都係仰般。自家在這社會裡歇到，自家當然有時節會弱，有時節會渴，但係自家愛紮，紮係講麼个意思？愛親密佮上帝。自家越親密上帝，親密這个話語，自家得到力量，自家紮淰淰100%，自家能夠著也辣。阿門。哈利路亞！一樣佮HP一樣，阿門。自家愛紮，紮來講，紮電來講，麼个？佮上帝紮電，佮上帝紮電，愛親密佮上帝，愛思想佢个話語，愛讚美佢个上帝，自家就係了紮HP樣，紮到也弱，緪緪強強。阿門。哈利路亞！還有一個。阿門。還來聽加一個。阿門。第三節來講，佢能幫助自家間，自家个幫助人間。啊，佢想出分自家，今當晝間講出這三樣，佢能夠在麼个？分自家強个力量，佮保佑自家。啊，這第三個就幫助自家，救主啊！今晡日，𠊎毋知兄弟姊妹、阿姨阿叔，係麼个你需要上帝tolong个，來到上帝个面前，佢能夠tolong你。阿門。你有麼个愛安慰个，愛安慰你強壯个，愛安慰你得到開心个，來上帝个面前，佢能夠安慰你，能夠分你開心。阿門。親密个佢，佢能夠分你啊。還有麼个問題，愛上帝幫助个，又係來到上帝个面前。毋使愛求該兜，求該兜無能夠幫助自家，無足水，你來求上帝，足水个，阿們。佢幫助自家足水个，攏總這都係單淨依靠若个信心親密佮上帝。若相信上帝仰般人，若信佛呀。約翰福音講，馬太福音21節，21章21節恁樣講到。你看啊，攏總啊，都係依靠自家个信心啊。耶穌答應佢兜，Yesus menjawab mereka。Matius 21 ayat 21。耶穌答應佢兜，Aku berkata kepadamu，耶穌答應佢兜，𠊎講你兜實在，sesungguhnya jika kamu percaya dan tidak bimbang，實際來講，你係相信，毋會擔心，呀，啊，kamu berkata kepada gunung ini，你講這崠頂，呀，講這崠頂麼个，pindah dari tempat ini ke sana。你係實際若个信心，係相信，毋會擔心，你能夠講這崠頂變煞，還比講變煞。麼个意思？這崠來講个意思，若个問題个崠，若个痛苦个崠，若个苦難个崠。你可以命令若个信心毋好擔心，你命令佢，嘿，崠个問題，崠个痛苦，崠个一切个局煩个，從這煞，從𠊎心中裡裡，徙走喂，佢走喂，阿們。Asal若信心相信，阿們。這个聖經講出，asal你相信，你能夠徙過這个崠過變煞。Masalah gunung masalah，masalah崠，崠，就係表示若个痛苦，你可以命令佢，啊，𠊎心肝裡恁痛苦，走開去，佢走開。阿們。這个聖經樣講个知啊，哦，你做生理个，可能你講，嘿，啊，𠊎个langganan，住客，徙過你來，佢能夠徙過分你，阿們。你愛自家命令，asal你相信，你看到个，佢个生理會恁鬧，你可以命令，上帝，在耶穌基督名，佢个生理恁鬧，徙到過你來，阿們，佢徙過分你。無徙死就哦，佢無生理。毋係對人命令，哎，在耶穌基督名，東西南北个福氣，來，你講，啊，佢能夠來，阿們，哈利路亞，阿們。東西南北个勝利个福氣，來，你講，啊，佢可以來。係毋好个，走開去，病痛，走開去，佢走忒，阿們。你發病个，頭那痛，腳痠軟痛，腰骨痛，拜拜，噗噗，走開去，佢走忒，阿們。哈利路亞，哪儕相信呢？可以去，哪儕你莫擔心，這个聖經講，馬太福音講，asal你相信，莫擔心，你能夠徙這崠裡變煞過毋變煞，阿們。哈利路亞。Asal你相信，啊？Asal你相信，哎，毋係有人毋相信嗎？毋相信，你也去看一个翻譯，約翰福音11。啊，這分你兜聽，你看啊，你毋相信你啊？Yohanes 11 ayat 40恁樣講到。Yohanes 11 ayat 40. Ah, jawab Yesus, "Bukankah sudah kukatakan kepadamu?"係毋係𠊎講了你知，耶穌講，哎，今當晝个翻譯講了你知了，阿們，阿們，講了你知麼个？啊，jikalau engkau percaya，係講你相信，接下麼个？Engkau akan melihat kemuliaan Allah，係講你相信，你能看上帝个光榮。上帝个光榮麼个？佢做个神蹟。所有頭先𠊎講个啊，若个病痛啊，你相信莫擔心啊，走開去，佢能夠走。Asal你相信，上帝个光榮顯出在你心中。阿們。啊，上帝講啊，Bukankah sudah kukatakan kepadamu，在聖經肚裡講了你知吧？係毋係𠊎講了你知吧？但係你還毋相信，講若隔壁个知知，啥無乜相信。啊，從今日自家愛虔誠，阿們。愛虔誠，仰般人自家愛虔誠，愛多多親密佮上帝，多多近前上帝，佢分你能个力量，分你強个信心。哈利路亞，阿們。拍手分上帝。但係成下人家會無得到，無相信，因為這下齊齊聽這个道，齊齊聽這个話語，有兜人聽到在屋下也好，在這也好，𠊎也講有兜人，哦，係，yes，著，阿們。有兜人仰般，係無？有影無？啊，該這兩班人，該講yes，著，對，啊，該佢答答得到，得到。係佢个心肝肚有做無？曉無？係仰般無？啊，你毋使想你得到。阿們，通通聽，通通得，有兜人得到，有兜人無得到，靠若个信心，靠你相信个，靠你親密个上帝。拍手分主耶穌，𠊎請這教會。Makanya聽話語，大家愛相信，愛講yes，𠊎相信，阿們，𠊎相信，你得到上帝个神蹟，你看上帝个光榮，哈利路亞，哈利路亞！來，今當晝自家一條心，真正在上帝个方面，真正來親密个上帝，自家來唱一條歌來讚美佢个禱告分大自家。哈利路亞！𠊎兜一條心愛你，毋係假个，真心个，因為無主𠊎兜，𠊎兜个前途都毋知麼人鋪排到，係無主个方面。所以呢，𠊎兜求主，𠊎兜真心求主，𠊎兜一條心對你上帝，𠊎愛你上帝，𠊎兜儕攏總愛你，攏總愛親密个上帝。有渴慕个信心對你。阿們。係三講一講个這個。大家个避難所个位所，大家都痛苦，你對大家保佑个避難所。感謝。兄弟姊妹，主耶穌係自家个避難所，佢會照顧自家个痛苦，佢會保佑你。Asal自家真心一條心，來真心在佢个裡面，來親密佢，來敬重佢，來當中你生到發到，來照佢个話語行，順服佢个話，順服佢个命令。𠊎講兄弟姊妹聽，你得到佢个保佑，得到佢个新个力量，得到佢幫助你。𠊎禱告在耶穌基督个名，攏總需要个人，攏總渴慕个，攏總發病个，攏總弱个，攏總有痛苦个，得到上帝个力量，得到上帝个保佑，得到上帝个幫助，在耶穌基督个名得到。𠊎兜儕相信，𠊎兜个信心毋會擔心，上帝顯出分𠊎兜儕人想出个，攏好个，攏打算有做个，毋會失敗个，能夠顯出在𠊎兜儕个生活中，因為上帝个話，毋係無做个，無有無可能个，攏總有可能。打開𠊎兜个信心，𠊎兜个信心能夠使一切毋好个使走，在𠊎兜个生活中。健康，心靈得福，這个生活中毋好个，上帝開路分你，這个頭路有弱个，上帝搭救，上帝開路，這个身體有弱，有个痛裡痛个，上帝个醫治，上帝恢復你，在耶穌基督个名，自家大聲講阿們。感謝你，主耶穌，感謝你。今當𠊎兜兄弟姊妹sama企䟘來，在屋下也好，這个好，自家企䟘來，因為自家个客家聚會都係到這為止，但係記得佢个話語永久在自家个心中裡底，愛照佢个話語行，自家擎䟘手，自家來接天父个福，佢个平安、快樂、好个恩典，充滿了自家个心中。主耶穌惜自家，佢毋識放忒自家，時常有照顧自家，佢死復活都係為了自家得到永久个生。聖靈有照顧自家，有幫助自家，自家有苦難，佢佮自家同在，從這下到永久永久。但在耶穌基督个名，自家禱告，自家感恩，得福儕講阿們。上帝祝福大自家。兄弟姊妹們，記得韶早禮拜有食聖餐，係屋下跈儕，自家愛準備聖餐，屋下跈9點佮6點个啊。該下6點半也有後生人个聚會，屋下可以跈，屋下有後生人聽到𠊎報告个，暗晡夜6點半該下可以來跈參加這兜。過了愛放奉獻儕也請放在這个拿達利亞个戶口裡底。